카메라 들어가. 아, 여보세요? 네. 아니, 안녕하세요. 전보레 TV입니다. 예, 안녕하세요. 아니, 예, 당첨되셔서 전화드렸는데요. 네네. 네, 지금 통화 괜찮으시죠? 네, 아, 네, 네. 괜찮아요. 쌤 바꿔드릴게요. 네. 네, 안녕하세요. 네, 안녕하세요. 네, 사시는 곳이 어디세요? 두 분 다 사주가 세네. 네. 응. 이 집에 무당 없어요? 없어요. 그래요? 네네. 우리 사장님하고 사모님은 뭐예요? 저희 신랑은 이제 뭐 사진 촬영하고요. 네. 네, 저는 음. 직장 다니다가 요즘에 좀 쉬고 이제 미나를 시작했어요. 미나 배우려고. 아, 미나 배우려고? 네, 네. 여보세요? 네네. 네. 우리 언니는 없다고 하는데 제가 봤을 때는 빌었던 집안이라는 소리가 나오고, 네. 그리고 우리 사장님도 그렇고, 우리 엄마도 그렇고, 네네. 부처님을 위해야 되고, 하늘을 위해야 되고, 조상을 위해야 되는 집안의 자손들이라는 소리가 나와. 응? 그런 소리는 좀 듣긴 했어요. 응. 그리고 우리 사장님 지금 54살, 53, 52, 51로 보면, 네네. 우리 사장님 작년까지 나가는 삼재기는 했으나, 네네. 제가 봐서는 그렇게 그래도 힘들게 사셨다는 소리가 나오고요. 네. 남들은 버거워서 힘들다고 숨이 턱턱 막히기는 하지만 그래도 우리 사장님 같은 경우에는 그래도 조금 피해갔다라는 소리가 자꾸 나오네요. 네. 아니에요? 맞아요. 맞아요. 그리고 우리 사장님 올해인데요. 네. 우리 사장님 올해 내년, 내후년, 네네. 올해만 잘 무이탈하게 넘어가신다고 하시면 우리 네. 사장님 내년에 라 남들이 말하기에는 홀수에 숫자가 두 개가 있잖아요. 똑같은 숫자가. 네. 네. 그러면은 조금 안 좋은 일이 조금 있다고는 하는데요. 네. 그래도 우리 사장님 같은 경우에는 밑에 뭐가 깔린 게 좀 많고 인맥이 좋으신지는 모르겠는데 조금 흔들림이 조금 없을 것 같아요. 네. 그래서 제가 말씀드릴 수 있는 게 내년만 잘 넘기신다고 하면 네. 내년, 내후년, 그 다음에 까지는 우리 사장님 쉽게 말해서 그러니까 회사를 크게 넓히든지 집을 넓히든지 이동수가 있다라고 얘기가 나와. 네. 우리 사장님 혹시 이동할 생각 있으세요? 네, 생각이 있어요. 뭐 회사가 아니면 뭐가? 집이요. 집이요? 근데 올해는 모르겠어요. 제가 봤을 때는 올해는 좀 아닌 걸로 보이고요. 이동수가 사장님도 그렇고 사모님도 그렇고 이동수도 없지만 이동을 할 수도 없어. 네. 네. 사장님, 사모님이 생각하시는, 우리 언니가 생각하시는 금전 쪽으로 내가 바라는 집과 금전하고, 뭐, 예를 들어서 뭐, 요새 뭐 돈이 다 있어서 집을 사는 건 아니잖아요. 네. 나라한테 조금 빌리는 돈도 조금 우리 엄마가 생각하시는 대로가 나오지를 않을 걸로 보여요. 그러다 보니까 제가 봐서는 이동을 한다고 해도 내년이나 이동이 될까, 제가 봤을 때는 급하게 생각하지 마시고 조금 뭐 예를 들어서 분양권을 하신다던가 아니면 다른 걸로 하셔서 이동을 하시는 게 나을 거고요. 올해는 이동수는 없습니다. 두 분 다. 그럼 내년에는 가능한가요? 네. 네. 내년에는 사장님도 그렇고 지금 엄마도 그렇고 이동수는 있으시기 때문에 내년에 움직이셔도 상관은 없으신데 올해는 제가 봤을 때는 움직임이 없어 보여요, 사모님. 네. 그리고 두 분 사이는 괜찮으세요? 네. 뭐 안 좋은가요? 아니, 그 말이 아니라, 그러니까 쉽게 말씀드리면 뭐냐면, 두 분이서 잘 지내다가도
간혹 가다 보면 시기 다툼이 있고, 왜 서로 부부인데도 불구하고 조금 시기 질투를 조금 많이 하는 걸로 보여서 여쭤보는 거예요. 아, 예, 좀 맞는 것 같아요. 응. 네. 그래서 우리 사장님이나 사모님이나 조금 이런 데 다니기 싫다 그러시면 네. 절이라도 다니시면서 대웅전 가시던 산신각을 가셔서 조금 내 번뇌를 벗으시고 내 업을 조금 닦으시는 것도 괜찮을 걸로 보이거든요. 그러니까 네. 제가 아까 말씀드렸잖아요. 우리 사장님네도 그렇고, 우리 언니네도 그렇고, 신의 가문, 인의 가문이 많은 집안의 자손이고, 빌었던 자손이다라는 소리가 나오기 때문에, 그냥 버티시는 것보다는, 그래도 이런 데 다니시면 더 좋겠지만, 그게 조금 불편하시다 생각하시면, 가까운 산에 가셔서 절이 있으시면, 산신각에라도 가셔서 조금 인사라도 절이라도 하고 내려오시면, 조금 그나마 그래도 안 한 것보다는 낫다라는 소리가 나오신다라는 소리가 나와요. 아, 네. 네, 아, 그러면 저는 지금 미나를 배우기 시작했는데, 네, 지금은 이제 제가 일을 안 하고 있어요. 네. 그래서 좀 미나를 좀 오래 하다 보면 혹시 그쪽으로 혹시 뭐 이렇게. 네, 오히려 그쪽으로 배우시는 게 더 나으세요. 미나 배우신다고 해서 제가 저기 했는데, 아까 말을 안 했는데, 네네. 어떻게 보면 우리 언니는 조금 늦었다 그래. 네, 그쵸. 내가 내 능력을, 내 기술을 조금 섞인 거나 마찬가지고, 내가 조금 본의 아니게 늦었다고는 하지만, 늦은 게 또 네네. 빠를 수도 있잖아요. 그렇기 네. 때문에 남들보다 더 열심히 하신다고 하면, 제가 네네. 봤을 때는, 선생 아닌 선생님처럼, 세심한 부분도 있으시고, 네, 하나에 맞아요. 빠지면 그게 내가 할 때까지는 꼭, 코로 빠뜨리시는 분이신 걸로 보이거든요. 네, 어, 그렇기 때문에 지금이라도 늦었다 생각하지 마시고 조금 네. 열심히 하셔서 나도 내가 배우지만 배우고 나셔서 조금 있다가, 내가 양성을 한다 생각하시면서 하시면 제가 봤을 땐 괜찮습니다. 아, 그렇게 열심히 하면 될까요? 네, 사주로도 그쪽 미나 쪽이 괜찮으세요. 아, 오히려. 네. 그 미나 쪽이 보면 이런 네. 무속적인 꽃도 있고, 뭐, 네. 호랑이도 있고, 뭐도 있고, 그러시기 때문에, 네, 네. 그쪽으로 나가셔도 돼요. 아, 네. 네. 그러면 뭐, 저희는 좀 앞으로 괜찮을까요? 제가 봐서는 올해만 잘 넘기신다고 하면, 네. 뭐, 이거 점사를 보면서 제가 네. 몇 년을 길게 봐드리면 저 날아다녀야 돼요. 그잖아요. 그죠? 네, 맞아요. 근데 지금 올해로 본다고 하면, 올해만 네. 두 분이서 잘 넘기시면, 네. 내년에는 조금 그나마 그래도 올해보다도 더 나으실 거고요. 뭐라 그랬지, 계획을 잘 짜셔서 움직이기만 잘 하시면 제가 봤을 땐 괜찮습니다. 아, 네. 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 알겠습니다. 네, 알겠습니다. 늦은 시간에 감사합니다. 네, 감사합니다. 네. 네.